มาพบกันแล้ววันนี้ผัดเครื่องแกงทะเลสะตอกับนี่ เราเอาเครื่องแกงกับละลายน้ำกับนี่ แล้วก็ลงไปในถาดกลางๆ กับ ถาร้อนก่อนกับ ลงหลักๆ แล้วนี่เนอะ เอาลงไปได้เลยกับกุ้งกับปลาหมึกกับนี่ ผัดให้พอเด้งๆ ก่อนกับ ปรุงรสกันก่อนกับนี่ แป้งหวาน 2 ช้อนพูนๆ กับนี่ รสดีกับ รสดีสักนิดก่อนกับ นี่ แล้วก็น้ำตาลกับโรยลงไปเลยกับ สักนิดสักวิกับ นมสดกับลงไปเลยกับ นี่ ราดหน้าไปเลยกับ เพิ่มความควินกับนี่ ตามด้วยสะตอกับ แล้วก็นี่กับถั่วฝักยาวกับลงไปเลยกับ นี่ เพิ่มความฉุนให้เมนูนี้กับ ยับๆ ไปเลยกับพี่น้อง เป็นมะกรูดกับออริกาโน่โรยลงไปเลยกับนี่ ได้เวลาชิมกับพี่น้อง นี่ มันๆ เผ็ดๆ หอมสะตอ ควินกับแน่นตึกกันแล้วเมนูนี้กับนี่ ในถาดกับ ฮ่าฮ่า อร่อย